तुम छुपा ना सकोगे मैं वो राज हूँ, तुम भुला ना सकोगे वो अंदाज हूँ। गूंजता हूँ जो दिल में तो हैरान हो क्यों, मैं तुम्हारे ही दिल की तो आवाज हूँ। सुन सको तो सुनो धड़कनों की ज़बान, मैं यहाँ हूँ, यहाँ हूँ, यहाँ हूँ, यहाँ। कैसी सरहदें कैसी मजबूरियाँ, मैं यहाँ हूँ, यहाँ हूँ, यहाँ हूँ, यहाँ। এখানে কিছু বরবটি হয়েছে দেখেন পোকায় কিভাবে হচ্ছে। পোকাগুলো সব তাই আজকে এগুলার যত্ন করতেছি। এখানে আছে কচু, কচু কিন্তু অনেক টেস্ট, চিংড়ি মাছ দিয়ে রান্না করলে অনেক টেস্ট। তারপর বেগুন গাছ তো আছে, বেগুনের অবস্থা मैं খাইয়া কি করছে, মানে ছিদ্র করে ফেলছে, এখন এটা আর বড় হবে না, নষ্ট হয়ে গেছে।